กราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ทุกเมื่อค่ำยามแลง วันจั๋นทร์ ก็ทุ่ม 20 เถิง 2 ทุ่ม จั๋นทร์ พุธ พฤหัส เสาร์ อาทิตย์ ทุ่ม 20 เถิง 2 ทุ่ม ส่วนวันอังคาร ทุ่ม 20 เถิง 4 ทุ่ม ช่วงเจ๊า 5 โมงเถิง 6 โมงเจ๊า วันศุกร์และวันจั๋นทร์ เวลาดังกล่าวก็อาตมาภาพ ค่ำยามแลง วันจั๋นทร์ ประสิทธิ์ธรรมาภินันโท ทุ่ม 20 เถิง 2 ทุ่ม จั๋นทร์ พุธ พฤหัส ตำบลมะกอก เสาร์ อาทิตย์ ทุ่ม 20 เถิง 2 ทุ่ม ได้น้อมนำเอา ส่วนวันอังคาร ทุ่ม 20 เถิง 4 ทุ่ม ช่วงเจ๊า ตี้เป๋น 5 โมงเถิง 6 โมงเจ๊า วันศุกร์และวันจั๋นทร์ เวลาดังกล่าวก็อาตมาภาพ ค่ำยามแลง วันจั๋นทร์ ประสิทธิ์ธรรมา ภินันโท ทุ่ม 20 เถิง 2 ทุ่ม จั๋นทร์ พุธ พฤหัส ตำบลมะกอก เสาร์ อาทิตย์ ทุ่ม 20 เถิง 2 ทุ่ม ได้น้อมนำเอา ส่วนวันอังคาร ทุ่ม 20 เถิง 4 ทุ่ม ช่วงเจ๊า ตี้เป๋น 5 โมงเถิง 6 โมงเจ๊า วันศุกร์และวันจั๋นทร์ เวลาดังกล่าวก็อาตมาภาพ ค่ำยามแลง วันจั๋นทร์ ประสิทธิ์ธรรมาภินันโท ทุ่ม 20 เถิง 2 ทุ่ม จั๋นทร์ พุธ พฤหัส ความหมั่น ความขยัน มีความเพียร ความพยายาม ความต่อสู้ เป๋นธรรมอันดับแรก ตี้ผู้ปรารถนาความเจริญก้าวหน้า ปรารถนาความสำเร็จ ความอยู่รอดปลอดภัย จะพึงเสริมหื้อมีความมั่นคงในตั๋วในต๋น ฝึกฝนหื้อมีความหมั่นขยันเพิ่มขึ้นอยู่ตลอดเวลา ทำได้อย่างนี้ก็จะทำหื้อเกิดความปรารถนาความสำเร็จได้ ย่อมทำหื้อก๋านดำเนินชีวิตของแต่ละคนแต่ละท่าน ผ่านวิกฤตการณ์ไปด้วยดี ว่าจะเป๋นเงินทอง ยศศักดิ์ อย่างตี้พุทธเจ้าตรัสว่า ปฏิรูปการีทุระวา อุฏฐาตาวินทะเต ธนัง คนตี้ทำงานอันเหมาะสม เอาก๋านเอางาน มีความหมั่นย่อมหาทรัพย์ได้ ตรงกั๋นข้ามหากบ่หมั่นบ่ขยัน ก็ก๋ายเป๋นคนขี้คร้าน อันว่าคนขี้คร้าน เซาะว่าหากิ๋นก็บ่ได้ บ่เจริญก้าวหน้า อย่างตี้ภาษิตโบราณกล่าวกั๋นเอาไว้ว่า ทรัพย์นี้มีบ่ไก๋ ถ้าใผปัญญาไว หาได้บ่เมิน ทั่วแคว้นแดนดิน มีสิ้นทุกสถาน ผู้ใดขี้คร้าน บ่พานพบนา นะ ทรัพย์นี้มีบ่ไก๋ ใผมีปัญญาไว หาได้บ่เมิน ทั่วแคว้นแดนดิน มีสิ้นทุกสถาน ผู้ใดใจ๋คร้าน บ่พานพบนา ตี้ใดหมู่ใดมีคนขี้คร้านนัก ตี้หั้นหมู่นั้นก็จะฮ้อนนัก เดือดร้อนนัก เพราะต้องจ้วยกั๋น คอยจ้วยเหลือเจือจานเนาะ คนขี้คร้านเมื่อแร้นแค้นนักขึ้น มีคนจ้วยเหลือ ตี้จะริเป๋นขโมย ริเป๋นคนขอทาน ทำหื้อผู้คนผู้กังวลบ่ปลอดภัย ถูกจับได้ไล่ตัน ถูกตัดสินลงโต้ษ ก็ต้องเป๋นภาระเลี้ยงดู คอยดูคอยแล คนขี้คร้านมีอันตราย คนเกียจคร้านมีอันตราย ทำอันตรายรอบด้าน ทั้งแก่ตั๋วและคนอื่น อย่างเช่นร่างกายของต๋น ก็ปล่อยหื้อสกปรก มีกลิ่นเหม็น ผม ขน เล็บ ฟัน หนัง ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็บ่ใส่ใจ๋ นอนเหี้ย นอนหาย นอนกิ้งเกลือกไปทั่ว ป่วยไข้ก็ปล่อยไว้บ่ดูแล นะ บ้านเฮือนตี้อยู่อาศัยก็ป่อยรกรุงรัง 3 วันเป๋นเฮือนเป็ด 7 วันเป๋นเฮือนผี มีแต่ขี้ฝุ่น อยากเยื่ออยากใย้ บ่เผ้วพัด ปัดกวาดเช็ดถูหื้อสะอาด หม้อไหถลายปากเหี่ยฟื้น บ้านผ่อยังบ้าน ตี้นอนยังมุ้งกระต่ายเนาะ ชำรุดผุพัง ก่อมซ่อม ก่อมเติม ต่อก่อมเติมนะ ทิ้งไว้เช่นนั้น คนขี้คร้านจะมีลักษณะแบบเนี้ย จึงบ่อาจหาทรัพย์ได้ บ่อาจพัฒนาหื้อเจริญก้าวหน้าได้ เพราะฉะนั้นย่อมเป๋นก๋านสมควรตี้เฮาจะพึงสร้างหื้อสร้างสมความหมั่นความขยันหื้อมีในต๋น บ่ท้อแท้ถดถอย ประกอบขวนขวายในกิจก๋านในหน้าตี้หื้อสมบูรณ์ เช่นเป๋นละอ่อนก็หมั่นศึกษาเล่าเรียน หาวิชาความฮู้ หาประสบก๋ารณ์ในก๋านประกอบอาชีพ เป๋นผู้ใหญ่ก็หมั่นทำก๋านทำงาน หมั่นกึ๊ด หมั่นทำงานหื้อดี หื้อสมบูรณ์มากยิ่งขึ้น หมั่นหาทรัพย์หารายได้เพิ่มขึ้น และหมั่นประหยัดนักขึ้น ทำได้อย่างนี้ก็ได้จื้อว่าสร้างเกาะอันเป๋นตี้เปิ้ง พึงทำไว้ได้ ธรรมอันเป๋นเกาะเป๋นตี้เปิ้งประก๋านตี้สองก็คือความบ่ประมาท ญาติโยม อันว่าความบ่ประมาทก็หมายถึงบ่เลินเล่อในสิ่งตี้เป๋นความดี ซึ่งเป๋นตี้ตั้งแห่งประโยชน์อันยิ่งใหญ่ กึ๊ดเถิงสิ่งอันเป๋นความดี เป๋นสิ่งตี้สร้างสรรค์ เป๋นสิ่งตี้จะอำนวยประโยชน์และความสุขหื้อแก่ต๋น เมื่อหันแล้วก็ใส่ใจ๋แสวงหา จัดทำขึ้นด้วยความหมั่น ด้วยความขยัน สร้างเสริมความดีนั้นๆ หื้อเพิ่มพูนแก่ต๋นนักขึ้นเรื่อยๆ ประโยชน์อันยิ่งใหญ่ทั้งคดีโลกและคดีธรรม ก็จะติดต๋ามลามตวยมา ผู้ตี้บ่ประมาทอย่างนี้ย่อมยึดประโยชน์ทั้งสองนี้ไว้ได้ ย่อมบรรลุถึงประโยชน์ทั้งสองนี้โดยบ่ยาก คือย่อมบรรลุถึงโภคสมบัติอันได้แก่ทรัพย์สิน ตี้ดินไร่นา สิ่งของอันเป๋นเครื่องอุปโภคบริโภค อันนำมาซึ่งความสุขในชีวิต ตี้อิงอาศัยอามิสสิ่งของ ซึ่งเรียกว่าอามิสสุข อามิสสุข ย่อมบรรลุถึงคุณสมบัติ ได้แก่กุศลธรรม ความบริสุทธิ์ก๋ายวาจ๋า อันนำมาซึ่งความสุขในชีวิตตี้บ่ต้องอิงอาศัยอามิสสิ่งของ ซึ่งเรียกว่านิรามิสสุขนะ อัปปมาทะเนี่ยย่อมเกิดขึ้นได้โดยอาศัยเหตุก็คือ มนสิการะนะ นมสิการก็คือถึงความเสื่อม คือก๋านเอาใจ๋ใส่ กึ๊ดถึงความเสื่อมตี้จะเกิดขึ้นในเบื้องต้น กล่าวคือก็เมื่อคนเฮากึ๊ดถึงความเสื่อม ความเสียหาย อันตราย อันจะมีแก่ตั๋ว แก่ต๋น แก่พวก แก่พ้อง แก่ทรัพย์สมบัติ จึงบ่ประมาท เอาใจ๋ใส่บริหารจัดก๋านหื้อเรียบร้อย หื้ออยู่รอดปลอดภัย ป้องกั๋นบ่หื้อเกิดขึ้นได้ และเมื่อเฮากึ๊ดถึงความเสื่อมเสียของสังขาร โดยอำนาจความชรา คือความแก่ โรคภัยไข้เจ็บ เจ็บหัว เจ็บต๋า เจ็บแข้ง เจ็บขา บ่ประมาท ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด ถ้าประมาทเมื่อใดก็มีปัญหาเมื่อนั้นน่ะ สรีระร่างสังขารเฮาเนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ผม ขน เล็บ ฟัน หนังเนี่ย ถ้ามันสะเลเปปังเป๋นหั้นเป๋นนี่ มันบ่ใจ้ซ่อมแล้วก็ดีเหมือนรถ เหมือนลา เหมือนยานพาหนะ เหมือนเข้าของเครื่องใจ๊บางอย่าง เหมือนเครื่องยนต์กลไกเนาะ ทำได้เหมือนกั๋น ซ่อมได้เหมือนกั๋น ปรับเปลี่ยนได้เหมือนกั๋น แต่มันบ่เหมือนเดิมเนาะ สมมุติว่าถ้าหัวเข่าแข้งขา แขนขา แข้งขาเนี่ย มันเป๋นสิ่งตี้จะต้องทานน้ำหนัก หัวเข่าแข้งขา หมอน ตลอดจ๋นสมองเนาะ ต่อข้อต่อตังหลายเนี่ย เป๋นมีปัญหาตังนั้น ยิ่งเฮาอายุนักขึ้น ไปจะไปต่ำไปจ๋น ไปต่ำไปจ๋น ไปถูกเหลี่ยมถูกมุมนะ ข้อง สมมุติว่าข้องสะดุดนะ สะดุด ข้องใส่แข้งตั๋วเก่าพ่อง จ๋นใส่หั้นจ๋นใส่นี่พ่อง อย่างอาตมาภาพเมื่อก่อนงานกฐินก็ ลงบันไดเนาะ ลงบันไดก็ไปย่ำบันไดเหิน พอดีว่าก๋ำก๋ำแปงตันก็เป๋นแขน พอดีว่าอันฉันสมุนไพรเนาะ ฉันน้ำเผิ้ง ฉันน้ำอย่างบ่อยๆ ก็หลังว่าหลังกฐินก็เลยหาย ช่วงกฐินมันก่ำลังตกเก็ดเนาะ มันก่ำลังตกเก็ด บ่าเดี่ยวนี้ก็หาย หนังเก่าออก หนังใหม่ หนังเก่าออกไป หนังใหม่ก็ซ้อนแซนขึ้นมา เนี่ย ก็เป๋นอย่างเงี้ย ตั้งข้อสังเกตในตั๋วเฮาเนี่ย ว่าใน บังเอิญว่าเฮาฉันน้ำนักๆ ฉันน้ำเผิ้งเนาะ ฉันกล้วยน้ำว้า ฉันน้ำเผิ้ง ฉันของตี้มันขมพ่องเนี่ย ยานั้นยานี้ คนนั้นเอามาหื้อ คนนี้เอามาหื้อ ก็ฉันไป ตี้มันบ่เป๋นน้ำตาล มันบ่เป๋นไขมัน มันบ่อุดตันในเส้นเลือด เฮาก็พยายามฉันไป ก็มันก็ทำหื้อหลายสิ่งหลายอย่าง ทำหื้อเฮามีพละก๋ำลังในก๋านตี้จะทำก๋านทำงาน บางทีบางครั้งเฮาทำก๋านทำงาน เผี้ยวหั้นเผี้ยวนี่ กวาดหั้นกวาดนี่ เหงื่อโซมก๋ายนะ เหงื่ออาบ เหงื่อไหลพึกพึก โอ้ แสดงว่าวันเนี้ย น้ำเก่าในรูขุมขนเฮาออกไปเนาะ เฮาก็ดื่มน้ำใหม่ เวลาเฮาดื่มน้ำเป๋นขวด เป๋นขวดนะญาติโยม ขวดพอดีพอดีเนี่ยนะ อันนี้ก็ถือว่า เฮาต้านตังหลายได้สำรวจตรวจสอบตนตั๋วเฮาเนี่ย น้ำในขวดนั้นเนี่ยประมาณตี้เฮาดื่มกั๋นนะ น้ำประมาณ 600 มิลลิลิตรเนี่ย ต่อขวดเนี่ย ถ้าเฮาทำงานทำหั้น ยกหั้นยกนี่ ตัดแก่งกิ่งไม้ เผี้ยวขวัด หรือเอาหญ้าหื้องัวหื้อควายนะ ไปก๋องหญ้าก๋องงัว ก๋องหญ้าหื้องัวหื้อควาย ไปก๋องหญ้าเป๋นก๋องเป๋นก๋อง ละอ่อนก็กอบกอบกอบขึ้นรถขึ้นรถนะ เสร็จเรียบร้อย ถ้ากระหายน้ำก็มาดื่มนะ ปริมาณประมาณ 600 มิลลิลิตรน่ะ ต่อครั้งนี่นะ โอ้ มันตึงสบายญาติโยม สุมาเต๊อะ ก๋านขับถ่ายก็ไปต๋ามวาระเนาะ ฉี่ออกมาหรือถ่ายเบาออกมานี่มันก็ใสนะ ถ้าวันไหนข้นนี่ละแสดงว่าเริ่มมีอาก๋านละ ระวังเนาะ พึงระวัง เว้นไว้แต่เฮาเดินทางเนาะ สุมาเนาะ เดินทางมันปวดบ่อย ปวดเบาบ่อย เฮาก็บ่ฉันนะ พอเถิงตี้ทำก๋านฉันนักๆ น้ำนี่นะ สะดุ้งตื่นมาก็ฉันนักๆ ว่าเฮา เวลาเฮาเดินทางไปหั้นไปนี่นะ ขึ้นเครื่องบินกา ขึ้นรถเดินทางไก๋นี่พยายามลดนะ แล้วก็ก๋านเดินทางตั้งข้อสังเกต ถ้าเฮาฉันข้าวนึ่งนี่นะ เอาละ มันจะมีปัญหา มันขะตอกขะต้อนนะญาติโยม อันเนี้ย ใผ ถ้าเฮาตั้งข้อสังเกต เฮาก็จะหันในตั๋วเฮานี่แหละ มันจะไปผ่อตี้ไก๋ ผ่อในตั๋วเฮาเนี่ย อันเนี้ยคือความไม่ประมาทนะ คือความไม่ประมาท หมั่นดูแล หันหน้าแสวงหาตางสงบ ดีใจ๋ก็สวดมนต์ไหว้พระ เสียใจ๋ก็สวดมนต์ไหว้พระ หื้อมีสติ ความระลึกได้ สัมปชัญญะ ความฮู้สึกตั๋ว อันบ่ฟุ้งซ่าน อบรมกุศลคือความฉลาดหื้อเกิดบริบูรณ์ อัปปมาทะเกิดขึ้นได้ด้วยมนสิการะนะ ถึงความเสื่อมอย่างนี้นะ จึงทำหื้อผู้มีอัปปมาทะนั้นมีใจ๋มั่นคง หาตี้เปิ้งหื้อแก่ตั๋วได้ คือทำต๋นหื้อเป๋นตี้เปิ้งแก่ตั๋วได้ ฝึกเปิ้งตั๋วเองหื้อได้ด้วยความบ่ประมาทเนืองนิตย์ ก็จะได้เป๋นตี้เปิ้งอันประเสริฐ สมด้วยพุทธวจนะประพันธ์ไว้ว่า อัตตาหิอัตตโนนาโถ ตนแลเป๋นตี้เปิ้งของตน โกหินาโถปโรสิยา คนอื่นใครเล่าจะเป๋นตี้เปิ้งแก่เราได้ อัตตนาหิสุทันเตนะ เพราะว่าบุคคลมีตนฝึกฝนดีแล้ว นาถัง ลภติทุลพัง ย่อมได้ตี้เปิ้งได้โดยยากนะ ตนแลเป๋นตี้เปิ้งของตน ใผเล่าจะเป๋นตี้เปิ้งของเฮาได้ตลอด เพราะบุคคลผู้มีตนฝึกตนแล้ว ย่อมได้ตี้เปิ้งได้โดยยาก ธรรมะอันเป๋นเกราะเป๋นตี้เปิ้งประก๋านตี้สามคือความสำรวม เป๋นพระต้องสำรวม เป๋นผู้สูงวัยก็ต้องสำรวม เป๋นข้าราชก๋านจั้นผู้ใหญ่ จั้นก๋าง จั้นปอดีปอดี ก็ตรงกั๋นข้ามกับสัญญมะ สำรวมระวังก๋าย นั่งอย่างใด ยืนอย่างใด เดินอย่างใด นอนอย่างใดนะ กิ๋นอย่างใด อู้อย่างใดนะ ขึ้นต้นไว้จาใด เป๋นป้อหลวงบ้านก็ประชาสัมพันธ์เสียงต๋ามสาย เป๋นเจ้าอาวาสก็ใจ๊ศัพท์ใจ๊แสงหื้อมันถูกต้อง ญาติโยมก็เจ้นเดียวกั๋น มาหาตุ๊เจ้า คนเมืองเฮานี่มือแข็งหน้อย เวลาไปปะตุ๊ปะพระ ไหว้สาเจ้า นมัสการเจ้า อี้ก็ได้ นมัสการนี่มันเป๋นกำไทย กำสากล กำเมืองเฮา ไหว้สาเจ้าต้านมหา ไหว้สาเจ้าต้านพระครู ไหว้สาเจ้าต้านครูบา ไหว้สาเจ้าสามเณรน่ะ กราบไหว้สานะ ถ้ากราบไหว้สา นมัสการเป๋นต้น หรือถ้าพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น เจริญปอนเนี่ย อนุโมทนาเนี่ย สาธุ เจริญ สาธุ สาธุ อนุโมทนาเน่อ ก็ถือว่าเป๋นก๋านตี้อนุโมทนาบุญแล้ว บางทีบางครั้งนี่เฮาใจ๊ศัพท์ใจ๊แสงบ่ได้ บ่าเดี่ยวละอ่อนตั๋วหัวมะบ่ากอกเนี่ยฮ้องไปเลยนะ ตุ๊ตุ๊นี่นะ ฮ้องอย่างเสี่ยวเนี่ย ฮ้องกั๋นอย่างเสี่ยวนี่แสดงว่าเฮาเป๋นเปื้อนกั๋นนะ บางทีบางครั้งกำบางอย่าง ไหว้สาต้านมหา ไหว้ คนยองนี่เปิ้นจะว่า ตุ๊หลง ตุ๊หลงนี่นะ ไปฮ้องตุ๊หลวง ตุ๊หลวงเนาะ อันนั้นเฮาบ่ว่า เป๋นกำคนเฒ่าคนแก่ ผู้สูงวัยฮ้องเฮานี่เฮาบ่ว่านะ แต่คนเสมอกั๋นนะ ต้านมหา เปิ้นมีสัญญา เปิ้นมีนามเนาะ สรรพนามเนาะ ถ้าเป๋นครูบาก็ต้านครูบา ถ้าเป๋นพระครูก็ต้านพระครู ถ้าต้านบ่เป๋นพระครูก็ ถ้าพระต้านอาจ๋ารย์นี่ก็ได้ ถ้าเปิ้นบ่มียศบ่มีต๋ำแหน่งอย่างนะ ก็ว่าไปต๋ามนั้นแหละ บางคนนี่ฮ้องเป๋นพระครู บางคนนี่เปิ้นเข้าใจ๋ ถ้าเปิ้นเข้าใจ๋ฮ้องนี่ก็ เฮาก็หน้าติงนะ ถ้าเปิ้นบ่เข้าใจ๋ฮ้องนี่เฮาบ่ว่า โอ้ ไหว้สาต้านพระครู ฟังเสียงต้านพระครูตลอดเนี่ย อันนี้เฮาบ่ว่า เพราะเปิ้นบ่ฮู้เนาะ ย่อมบ่ฮู้ ย่อมบ่ผิด เวลาใจ๊เสียง ใจ๊สรรพนามนำหน้าเนาะ บางคน โอ้ ต้านมหา บางคนนะ ต้านพระครู เฮาก็บ่ว่าเนาะ ตุ๊ลุงนี่นะ อันนี้ก็ถือว่าแล้วแต่ต้านจะฮ้องเนาะ จื้อเสียงสำเนียงเต้าใดมันบ่สำคัญ แต่ว่าเฮามีความบริสุทธิ์ใจ๋ต่อกั๋นเนี่ย คือความสำรวมระวัง พระเจ้าพระสงฆ์เนี่ยบ่สำรวมระวัง ทหาร แต่ก่อนนายร้อยเนี่ย เปิ้นเอาระเบียบไปจากตุ๊จากพระนี่แหละ เปิ้นเดิน เปิ้นบ่เดินทอดสายต๋ากวัดแกว่งไปหั้นไปนี่เนาะ บ่าเดี่ยวนี้เดินทางเดินกวัดแกว่งอย่างตุงสามหางวะ อย่างตุงปอยหลวงเนี่ย ตุ๊เจ้าพระเณรเฮาบ่าเดี่ยวนะ อันบางต๋นตี้เปิ้นสำรวมก็ดีนะ ไปบิณฑบาตก็เหมือนกั๋น บางทีบิณฑบาตเปิ้นหื้อผ่อระยะ 4 ศอก เป๋น 1 วา ทอดสายต๋าต่ำ ไว้ จะมองไก๋ก็นึ่ง ผ่อรถจะข้ามหนตางนะ สุมาเต๊อะ ผ่อหมูผ่อหมาตี้มันจะมาไล่เฮาเนี่ยนะ บางทีก็เป๋นสัตว์ สิงสาราสัตว์ บางทีบางครั้งเฮาต้องผ่อเพื่อความระมัดระวัง บางทีไปก๋ายงัวก๋ายควายเนาะ ก๋ายหมูก๋ายหมาก็ต้องระวัง ล่นก็บ่ได้อะ แต่บางอย่างบ่ล่นบ่ได้นะญาติโยม ไปบิณฑบาตนี่นะ แต่ก่อนมีตุ๊เจ้ารุ่นเดียวกั๋นเนี่ย รุ่นเป๋นคนเจียงฮาย อยู่วัดสร้อยทอง บางทีต้านไปบิณฑบาตสุดซอยเนาะ ตั้งแต่ปากซอยสุดซอย สุดซอยก็เป๋นก๋ำแปงกั้นไว้ บังเอิญว่าขี้เหล้าไปขับรถไปแอ่วผับแอ่วบาร์มาเนาะ ประมาณ 6 โมงป๋ายเมื่อเจ๊าน่ะ ขับรถบึ่งมา ตุ๊เจ้าเปิ้นก็เดินหันหลัง หันหลังเข้า หันหลัง หันหน้าเข้าไปตางบ้านโยมบ้านสุดท้ายเนาะ เปิ้นก็จะไปกดกิ่งฮับบาตร คนขี้เหล้าก็ขับรถบึ้งบึ้งเข้าไป ปรากฏว่าไปจ๋นตุ๊เจ้ารุ่นเดียวกั๋นเนี่ย สอบเปรียญธรรมหกประโยคได้ 2533 อะ ต้านสอบเปรียญหกได้ บ่ได้ฮับภัตสักกำอะ ต้านมรณภาพ รถคันนั้นมันถู มันขูดเอาไปพวกติดก๋ำแปงอะ มรณภาพกำหั้นอะ เนี่ย อันนี้ก็อายุ 20 ป๋ายต๋อนนั้นน่ะ โยมบ่ได้ใส่บาตรสักกำ บาปจ๋นปอเป๋น บาปจ๋นปอแบนนะญาติโยม อันเนี้ยก็เพราะว่าเฮาบ่ได้ประมาทหรอก เพราะฉะนั้นต้องระมัดระวังนะ ได้ยินเสียงรถตึ้งๆ ตั้งๆ นี่ก็ต้องระมัดระวัง เพื่อรักษาชีวิตหรอก บ่ใจ้ว่าบ่สำรวมนะญาติโยม บางทีรถเครื่องรถใหญ่นะ รถบ่าเดี่ยวบางอย่างมันก็บ่ใจ้หามีเสียงหรอก ก็ต้องระมัดระวัง บางเตื้อเฮาหนัวเง่อหนัวเหม่อ อ่านหนังสือกา ท่องหนังสือกา นอนเล่นกั๋นกา สะดุ้ง โยมปอมปอมาแล้วอะ รถมันบ่ได้ยินเสียงนะ บางทีก็ฟังวิทยุอยู่ ฟังรายก๋านหยังอยู่อะ เป๋นสิ่งตี้เฮาต้านตังหลายอาจจะกระทำบำเพ็ญหื้อเป๋นไป อันนี้คือก๋านสำรวมระวังก๋ายวาจ๋า บ่ประพฤติ บ่ทำสิ่งตี้เป๋นทุจริต ประพฤติออกนอกลู่นอกตาง เพื่อหื้อต๋นได้รับประโยชน์ข้างเดียว บ่แลเหลียวเถิงความเดือดร้อนยุ่งยากตี้จะเกิดขึ้นแก่ผู้อื่น และบ่อู้ถ้อยกำตี้เป๋นทุจริต ถ้อยกำตี้โกหกมดเท็จ ทำหื้อคนอื่นเข้าใจ๋ผิด ก่อความเสียหายหื้อแก่เขา ก๋านระวังได้อย่างนี้ เป๋นก๋านป้องกั๋นบ่หื้อต๋นไปทำชั่ว อู้ชั่ว กึ๊ดชั่ว อันเป๋นโต้ษแก่ต๋นและในปัจจุบันและอนาคต คนตี้มีสติสำรวมระวังก๋ายวาจ๋านั้น เรียกได้ว่าเป๋นคนมีศีล เป๋นคนฮักษาศีลเป๋นต้น อันว่าศีลนั้นก็คือก๋านฮักษาก๋ายวาจ๋าหื้อปราศจากโต้ษ ปราศจากความผิดตี้บัณฑิตชนจะพึงตำหนิว่าบ่ถูกต้องได้ เริ่มต้นแต่ประพฤติดีปฏิบัติชอบ ประกอบกรรมก๋านอันทำหื้อผู้อื่นเดือดร้อนเสียหาย อู้จ๋าแต่ถ้อยคำตี้เป๋นจริง เป๋นสัจจะ เป๋นคำสุภาพน่าเชื่อถือได้ อย่างนี้เป๋นสัญลักษณ์ของศีล ศีลนั้นเป๋นทุกคนสามารถปฏิบัติต๋ามได้ต๋ามเพศต๋ามภาวะของต๋น เช่นเป๋นคฤหัสถ์ก็จะฮักษาศีลห้า เป๋นน้องเณรลูกเณรก็ศีล 10 เป๋นพระภิกษุสงฆ์ ทั้งเก่าทั้งใหม่ ทั้งอายุนัก อายุก๋าง อายุน้อย ก็ 227 ฆราวาสญาติโยมก็ฮักษาศีลแปดก็ได้เป๋นอุโบสถศีล ก็เป๋นบันไดไต่เต้าก้าวสู่ความเจริญก้าวหน้า ได้เป๋นเหตุหื้อเกิดความเย็นใจ๋ ศีลเป๋นว่าเย็น ศีลแปลว่าเย็น ศีลแปลว่าปกติ เป๋นตี้ไว้วางใจ๋ของคนตังหลาย ทั้งเป๋นเหตุหื้อเจริญก้าวหน้า หื้อด้วยโภคสมบัติและสวรรค์สมบัติได้โดยอัตโนมัติ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เรื่องของตี้เปิ้งอันเป๋นธรรม น้อมนำเอาธรรมะอันเป๋นเกราะเป๋นตี้เปิ้ง หื้อญาติโยมสาธุชนได้ยินได้ฟัง เป๋นลำดับไป ก็เปิดสายหน้าไมค์ โยมป้อแม่ริม แฟนพันธุ์แท้เปิ้นปอโทรมาแล้วเนาะ เปิ้นโทรเข้ามาช่วงตี้เปิดสายหน้าไมค์ก็เหลือเวลาแถม 10 นาที หื้อญาติโยมโทรกั๋นเข้ามาเนาะ ช่วงตี้บรรยายก็ขอเมตต๋ายังบ่ได้เปิดสัญญาณ อันเปิดสายก็ไปฟั่งโทรเข้ามากั๋นเต๊อะเนาะ แต่เวลาเปิดสายก็เปิดเข้ามาโทรเข้ามา เอาละ เปิดสายแล้วโทรเข้ามาได้เนาะ 086 187 5325 บางทีบางครั้ง 10 นาทีสุดท้าย เป๋นเวลาตี้เฮาจะได้เปิดสายอู้จ๋าทักทายกั๋นเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าท่านตังหลายได้มีโอกาสได้โทรศัพท์ทักทายกั๋น ถามความ ถามสารทุกข์สุขดิบ อาตมาภาพได้ประชาสัมพันธ์เกี่ยวกับก๋านทำบุญทอดผ้าป่าของคลื่น 96 ผ่านตางเรื่องคลื่น 104 แห่งนี้ ว่าต้องเริ่มต้นตั้งแต่ 3,000 บาทเป๋นต้นมา บัดนี้ก็ใก้จะได้ครบแล้ว ตะกี้โยมแม่บุญนำ ทองเริ่มปุ้น อำเภอสะเมิง ฮอมมาแหม 300 ขณะนี้เหลือปัจจัยตี้ยังบ่เต๋มแถม 2,300 บาทเนาะ ตะกี้ 2,900 เปิ้นฮอมกั๋นมาต๊อบแต๊บต๊อบแต๊บ ตั้งแต่เมื่อแลง 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมงเนาะ ปัจจัยทุกบาททุกสตางค์จะเอาไปร่วมทำบุญทอดผ้าป่าของวิทยุคลื่น 96 อาตมาเริ่มต้นตั้งแต่ 2,000 ก็มีโยม 3,000 โทรรวมกั๋นเข้ามาคนละเล็กคนละน้อย คน 300 พ่อง 500 พ่อง 1,000 พ่องนะ 700 พ่อง ตะกี้โยมแม่ครูเหรียญทองก็ร่วมทำบุญกั๋นมา 900 บาท ตะกี้นี่เหลือ 2,900 เมื่อค่ำนี้จัดรายก๋านวิทยุเปิ้นโทรมานอกรายก๋าน มาแถม 300-400 เดี๋ยวนี้ก็เหลือแถม 2,300 บาทเนาะ จะครบ 10,000 บาท เพราะตั้งเจตนาเอาไว้ว่า 10,000 บาท ญาติโยมก็ฮอมกิ๋นฮอมตานกั๋นได้เนาะ กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติง ช่วงตี้เปิดสายหน้าไมค์ วันพูกนี้วันพฤหัสบดี ก็เวลาเตี้ยงวันเถิงบ่ายโมง วันตี้ 23 ก็จะได้ปักต้นไปร่วมกิ๋นร่วมตานตี้ขวางพญามังราย อนุสาวรีย์สามกษัตริย์นะ ตี้จะไปฮอมพร้อมกั๋นตรงนั้นเวลาบ่ายเตี้ยงเกิ่งเนาะ เตี้ยงเกิ่ง ไปฮ่วมกิ๋นฮ่วมตานกั๋นหั้น ถ้าบ่ติดศาสนกิจอันใด ถ้าตางวัดเปิ้นบ่มีก๋านทำบุญอย่างใด อาตมาภาพก็คงจะเดินทางไปเซาะฉันเพลตางเจียงใหม่ แล้วก็คงจะไปร่วมขบวน คงจะไปพักตี้วัดเจ็ดลินไว้ก่อนเนาะ ถ้าบ่ติดศาสนกิจอันใด แต่ถ้าติดศาสนกิจก็ฉันเพลแล้วก็จะรีบบึ่งรถไปเหมือนกั๋นเนาะ กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติง โทรศัพท์เข้ามาได้เนาะ 086 187 5325 086 187 5325 โทรกั๋นเข้ามาได้เนาะ วันนี้เป๋นวันตี้ 14 ตุลา ตางส่วนก๋างสำนักงานแม่กองวารีสนามหลวง สำนักพระราชวังเปิ้นก็ประกาศในข่าวในราชสำนักว่า พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ได้เสด็จพระราชดำเนินทรงตั้งเปรียญธรรมหกประโยคและเก้าประโยค ปี๋นี้มีครูบาอาจ๋ารย์และกัลยาณมิตรเข้าฮับก๋านตั้งเปรียญจ๋ำนวนมากรูปตวยกั๋นเน่อ ญาติโยม เจริญปอนแม่จันดี เจ้า ฟังกั๋นอยู่เนาะ นมัสก๋านเจ้า ฟังอยู่เน่อ นอนฟังเนาะนี่เนี่ย ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดี มีฝนละ เดี๋ยวอะ อากาศเริ่มเย็นละต๋อนเจ๊าน่ะ ฮักษาสุขภาพเน่อ เจ้า ฟังชัดเจนก็เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า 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 เหมือนกั๋นเนาะ เจริญปอน แม่จันดีป่าก้าง สันทราย เป๋นสายตี้นึ่ง เวลาญาติโยมฟังธรรมะบรรยายแล้วก็พยายามจ๋ำตวยเน่อ เพราะอาตมาภาพอู้ไปเป๋นเรื่องเป๋นเรื่องไปเป๋นช่วงเป๋นช่วงนะ บ่ได้ย้อนปิ๊กมาอู้อย่างเก่า เพราะว่าฟังไปเป๋นจ๊ะเป๋นนะ บางทีอาตมาภาพฟังแล้วฮู้เรื่องนะ ฟังได้เรื่อง ฟังแล้วก็นำไปปฏิบัติต๋ามเรื่อง ต๋ามภูมิปัญญาของเฮา เป๋นยาใจ๋นะญาติโยม ยาบางขนานอาจจะถูกจริตอัธยาศัยของเฮา ยาบางขนานอาจจะบ่ถูก อาจจะตรงกั๋นข้าม แต่เฮาอย่าไปติดตรงนั้นตรงนี้เนาะ นับถือพระพุทธอย่าไปสะดุดทองคำนะ นับถือใบลาน อาตมาภาพเป๋นสื่อสะพานบุญ เป๋นสะพานเชื่อม เปิดของคว่ำอยู่หื้อมันหงาย ประชาสัมพันธ์ตรงนั้นตรงนี้ ธรรมะอันของพระพุทธเจ้านี่นะ ทุกต๋นก็มีจุดประสงค์เดียวกั๋น เพื่อเป๋นก๋านยกระดับจิตหื้อญาติโยม จะไปฟังบ่ดายนะ นิสัมมะกรณังไสยโยเน่อ ใคร่ครวญเหียก่อนแล้วจึงคิด จึงทำ จึงพูด จะเป๋นก๋านดีนะ ไตร่ตรองใคร่ครวญพินิจพิเคราะห์ เปิ้นว่าโยนิโสมนสิการ พิจารณาหื้อละเอียด มาไตร่ตรอง เอ๊ะ เปิ้นว่าแต๊กา เปิ้นว่าความโลภมันบ่ดี มันบ่ดีเพราะอะหยัง ความโกรธมันบ่ดี มันบ่ดีเพราะอะหยัง ความหลงมันบ่ดี เพราะบ่ดีเพราะอะหยัง มันมีตี้ไปตี้มาลอ อย่างบุคคลคนนี้ฆ่าเจ้าทรัพย์เพื่อจะชิงทรัพย์ ทรัพย์สตางค์กา ชิงสร้อยเปิ้นกา จี้เอารถเอาหยังเปิ้นกา หรือปล้นร้านทองกา เฮาหันมันมีมูลลอ มันมีมูล มันมีเหตุ เหตุคือเรื่องตี้เกิดขึ้น มีเหตุมีผล ผลคือสิ่งตี้ตวยมาเนี่ย อย่างหัน เฮาหันภาพยนตร์ข่าวช่วงเนี้ย 14 ตุลา 16 ตุลา บ้านเมืองเป๋นจาใด เฮาก็ผ่อตังคลิปตังไลน์ผ่อเน่อ ผ่อข่าว นักศึกษากา ไพร่ฟ้า ประชาชนจ๋ำนวนนักกา มีก๋านจาใดก็ไปรวมตั๋วกั๋นจุดไหน ส่วนก๋างเฮาก็หันเนาะ ภาพยนตร์ข่าว ข่าวเปิ้นก็ทุกๆ ต้นชั่วโมง จะนักจะน้อยจะอย่างใด จะเป๋นลูกเป๋นหลาน จะเป๋นญาติมิตร ก็แล้วแต่ แต่จุดประสงค์และเป้าหมาย บ้านเมืองมันเป๋นจาใด บ้านเมืองเนี่ยบ่มีปัญหาหยังญาติโยม คนบริหารอาจจะผิด ผิดกติกา ผิดกฎตรงนั้นตรงนี้กา เฮาก็พยายามเอามาไตร่ตรอง บางเตื้อนี่เฮาบ่ต้องไปว่า เฮาทำบ่ได้นะ เรื่องบางเรื่อง ก๋านอยู่ตวยกั๋นจ๋ำนวนนักจ๋ำนวนหลายนี่นะ เปิ้นจึงบอกว่าก๋านอยู่ร่วมกั๋นยังยายแวดล้อมเนี่ย ย่อมเกิดนินทาเล่าซัดเนี่ย พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนยังเล่าต้านนินทาน่ะ โป่งใจ๋เหียเต๊อะ บุญบาปหาบหนา เว้นคนปาลาบ่ดีเข้าใก้น่ะ คนหนุ่ม คนมีก๋ำลังวังชาต๋อนผ่อเขาเยียะก๋านน่ะ คนอันธพาลผ่อต๋อนเมาเหล้า อย่างเปิ้นว่าน่ะ อันนี้น้ำธรรมกำสอนก็เป๋นส่วนแห่งธรรมบรรยายตี้เฮาต้านตังหลายก็ทราบกั๋นดีอยู่แล้ว บางสิ่งบางประก๋านตี้มันบ่เดือดร้อนเฮา เฮาก็ถือว่าเป๋นส่วนนึ่งตี้จะได้ประคับประคองกั๋น เจริญปอน ฟังอยู่นะเจ้า ตะกี้โอนปัจจัยเข้ามาเนาะ เจ้า ของแม่ 500 ของแม่ยอด ของแม่ลบ 200 ของแม่ยอด 200 นะเจ้า เจ้า โมทนาเน่อ เจ้า สาธุเจ้า เจริญปอน แม่ครูเหรียญทอง ตะกี้เปิ้นก็โอนเข้ามา 900 ช่วงเมื่อแลงนี่เหลือ 3,000 ป๋าย บ่าเดี่ยวนี้ก็เหลือ 2,300 บาทนะ จะครบ 10,000 พอดี ทั้งนี้ทั้งนั้นอาตมาภาพเริ่มต้น 3,000 บาทเนาะ กฐินแล้วก็ได้แถม 2,000 ก็เหลือแถม 5,000 เปิ้นโอนมาแถม 1,000 ก็เหลือแถมเป๋น 6,000 ก็เหลือแถม 4,000 ต๊อบแต๊บ ต๊อบแต๊บ ขยับ ขยับมา ปี้น้องตางบ้านเวียงหนองล่อง ตะกี้เปิ้นโอนเข้ามาร่วมพันบาทเหมือนกั๋นนะ แต่เฮายังบ่ฮู้จ๋ำนวนวันพูก เมื่อเจ๊าก็จะเช็คสายแถมกำว่าเหลือเต้าใดแต๊ แต่ตี้แน่ๆ อยู่เหลือแถม 2,300 บาท จะครบ 10,000 นะญาติโยม ก็เฮาก็จ้วยกั๋นไปปี๋แล้ว ปี๋ละนึ่งครั้งเนาะ เพื่อสถานีคลื่น 96 คลื่น 104 นี่ก็มีอยู่แล้ว 5,000 บาทนะ ก็กะว่าจะเอาไปถวายเปิ้นวัน จะถวายต้านพระครูเปิ้น จะมาส่งลูกน้องพวกวันตี้ 30 ธันวา ช่วงนี้ก็เอาไปหมุน หมุนตรงนั้นตรงนี้ก่อน บอกต้านพระครูว่าปัจจัยอยู่นี่ เปิ้นก็จะได้ฮับกฐินวันตี้ 17 นั่นน่ะ มหาวิทยาลัยเจียงใหม่ จะตอดกฐินหื้อเปิ้นวันตี้ 17 เนี่ย อันนี้ก็ขออนุโมทนาตวยกับมหาวิทยาลัยเจียงใหม่ วัดฝายหิน เปิ้นก็ฮับมาทุกปี๋ ก้าน้ำก้าไฟอะหยังก็เดือนเป๋น 30,000 ปู้นนะ วัดฝายหินนะญาติโยม ทั้งนี้ทั้งนั้นเปิ้นก็บ่ได้เรียกร้อง แต่เฮามีเจตนาตกเนาะ ก็จะถวายเปิ้นปี๋ละ 10,000 เหมือนกั๋น ถามว่ารวยกา ก็บ่รวยเนาะ บอกเอิ้นเจิญจวน เฮามีปัจจัยอะหยัง ของอันนี้พวกเฮาทำเหมือนเลขคณิตอะญาติโยม กึ๊ดไว้ในใจ๋ว่าจะต้องทำหื้อได้ มันบ่เดือดร้อนเฮา เฮาก็ทำได้ บางทีบางครั้งปัจจัยได้ส่วนนั้นส่วนนี้มาก็เอามาเก็บหอมรอมริบ มันผ่านไปเป๋นชุด เป๋นชุด เป๋นช็อต เป๋นช็อตอะญาติโยม คลื่น 96 ก็ถวายปี๋ละ 10,000 คลื่น 104 ก็ปี๋ละ 10,000 ต๋ามตี้เฮาทำได้อะญาติโยม ทุกคนทำได้เหมือนกั๋นนะ 1 ปี๋ก็ลอ เฮาเถิงจะถวายเปิ้นนะ เปิ้นก็บ่ได้มาเรียกร้องอะหยังกับเฮา คลื่น 96 ก็เหมือนกั๋น ได้ออกเปิ้น 3 วัน วันจันทร์บ่าย 2 บ่าย 3 เนาะ วันพฤหัสวันพูกเนี่ยเตี้ยงเถิงบ่ายโมง วันศุกร์ก็ 8 โมงเถิง 9 โมงเนี่ย อันนี้ก็เป๋นภาระหน้าตี้ตี้ต้านผู้มีอำนาจในก๋านบริหารคลื่นนั้นๆ ถวาย ส่วน 104 นี่ก็มีนักเหลือเปิ้นน้อย เว้นวันศุกร์เมื่อแลง แต่มีวันศุกร์เมื่อเจ๊านะญาติโยม วันนี้สมสมัยได้เวลา ญาติโยมสาธุชนท่านใด มีวันคล้ายวันเกิดวันนี้ จะหลับจะนอนประก๋านใดก็ขอหื้อตั้งเจโตปณิธาน ตั้งจิตอันเป๋นกุศลแผ่ผายใยบุญ โดยพุทธมนต์คาถา ตี้บัณฑิตนักปราชญ์ผู้ฮู้ ต้านก้อนใก้เอาเป๋นตั๋วอย่างในก๋านตี้แผ่ผายใยบุญว่า ก่อนต้านนอนหลับไปในคืนนี้พ่องอะหยังพ่อง ตี้จะพึงกระทำบำเพ็ญหื้อเป๋นไปได้ เปิ้นบอกเอาไว้ว่า ก่อนต้านนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโม เตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ใครไกลตี้อยู่ เถิงประตูยืนหยุดจุดตี้หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตผายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล เถิงลูกหลานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอ่ย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขัง พลัง ขอเจริญปอน อนุโมทนา มงคล